హాయ్ వ్యూయర్స్, వైజాగ్ విజన్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ అందిస్తున్న జాతీయ అంతర్జాతీయ స్థాయి వార్తా విశేషాలు నోటిఫికేషన్స్ కోసం ఇక్కడ కనిపిస్తున్న బెల్ ఐకాన్ ని క్లిక్ చేయండి. కొండలు, మనస్సుని హత్తుకునే ప్రకృతి అందాలు, జలపాతాల పరవళ్ళు, ఇలా ఎన్నెన్నో అందాలు విశాఖపట్నం సొంతం. ప్రకృతి ఒడిలో సేద తీరాలి అనుకునే వారికి ఈ పచ్చని ప్రాంతం ఓ మంచి విశ్రాంతి కేంద్రంగా విరాజిల్లుతోంది. మన్యం ప్రాంతంలో ఏ మూల చూసినా సుందర దృశ్యాలు సాక్షాత్కరిస్తూనే ఉంటాయి. ముఖ్యంగా అతి పెద్దది అయిన కొత్తపల్లి జలపాతం కనువిందు చేస్తోంది. కొత్తపల్లి జలపాతం పర్యాటకుల స్వర్గధామం అనే అనుకోవచ్చు. విశాఖ జిల్లా పాడేరు ఏజెన్సీలోని మాడుగులకు 6 కిలోమీటర్ల దూరంలో, చింతపల్లికి 40 కిలోమీటర్ల దూరంలో ఉంది ఈ జలపాతం. ఇక్కడ ప్రకృతి పచ్చని చీర కట్టినట్టు సుందరంగా ఉంటుంది. ఆ పచ్చని చీరకు తెల్లటి అంచులా మెరుస్తుంది ఈ కొత్తపల్లి జలపాతం. ఎంత ఆస్వాదించినా తనివి తీరని అందాలు ఈ కొత్తపల్లి జలపాతం సొంతం. అందుకే రాష్ట్రం నలుమూలల నుండి పర్యాటకులు వస్తూ ఉంటారు. కొత్తపల్లి జలపాతం పాడేరు అనకాపల్లి రహదారికి ఆనుకొని ఉండటం వల్ల ఐటీడీఏ ప్రాజెక్టులో భాగంగా వనవాసి కళ్యాణ్ యోజన పథకం ద్వారా ₹1 కోటి వెచ్చించి అభివృద్ధి చేశారు. మెట్లను అవసరమైన చోట 2 వంతెనలను ఏర్పాటు చేశారు. 2 చోట్ల దర్శనీయ కేంద్రాలను కూడా నిర్మించారు. మరికొన్ని సౌకర్యాలపైన అధికారులు దృష్టి పెట్టారు. ప్రమాదాలకు తావు లేకుండా అక్కడక్కడ రైలింగులను ఏర్పాటు చేశారు. జలపాతాల చెంత నిలబడి ఫోటోస్ దిగుతూ పర్యాటకులు హద్దేలైన ఆనందంలో మునిగిపోతున్నారు. శీతాకాలం సరదావిడిగా కొత్తపల్లి జలపాతం పర్యాటకులను ఆహ్వానిస్తుంది. అందుకు తగినట్లుగా అధికారులు జలపాతాన్ని విహార కేంద్రంగా తీర్చిదిద్దారు. ప్రభుత్వ ప్రోత్సాహంతో అందంగా ముస్తాబైన కొత్తపల్లి జలపాతాన్ని వీక్షించేందుకు పర్యాటకులు తరలి రావాలని కోరుకుంటున్నారు ఇక్కడ గైడ్స్గా వ్యవహరిస్తున్న స్థానిక యువకులు. ముఖ్యంగా ఈ శీతాకాలం కార్తీక మాసంలో వచ్చే సెలవు దినాలలో వనభోజన కార్యక్రమాల కోసం ఓ మంచి ప్రదేశాన్ని చూసుకోవాలని అనుకుంటారు అందరూ. అలాంటి వారందరికీ కొత్తపల్లి జలపాతం లాంటి ప్రకృతి సిద్ధ అందాలతో అలరారే విశాఖపట్నం సాదర స్వాగతం పలుకుతోంది. జలాశయం చూస్తున్నారు కదా, టూరిస్టులతో కలకల్లాడుతుంది. అంతేకాకుండా పర్యాటకులతో సందడితో ఆహ్లాదంగా ఉల్లాసంగా గడుపుతున్నారు. ఫ్యామిలీ మెంబర్లు అందరూ పిక్నిక్ లాగా ఎంజాయ్ చేస్తూ, అలా మన రాష్ట్రంలోనే కాక ఇతర రాష్ట్రాల నుంచి కూడా టూరిస్టులు విపరీతంగా వచ్చి ఇక్కడ ఎంజాయ్ చేస్తున్నారు. అన్ని వివరాలు పబ్లిక్ని అడిగి తెలుసుకుందాం. వాటర్ ఫాల్స్ చాలా బాగుంది. అరకు వాటర్ ఫాల్స్ కంటే ఈ కొత్తపల్లి వాటర్ ఫాల్స్లో చాలా ఎంజాయ్ చేయొచ్చు. మార్నింగ్ వచ్చాము, ఈవినింగ్ వరకు ఎంజాయ్ చేసి అలా చాలా బాగుంటుంది. ఇక్కడ ఫ్యామిలీతో వచ్చాము. చాలా పిల్లలకి అందరికీ సేఫ్ కూడా. చాలా పీక్ నుండి బాగా వాటర్ బాగా పడుతుంది. బాగా ఎంజాయ్ చేయొచ్చు. ఇక్కడ ఎవరికైనా ఈ కొత్తపల్లి వాటర్ ఫాల్స్ చూడాలి. ఈ వాటర్ ఫాల్స్ ఉందని తెలిసింది, చాలా బాగుంది. ఫ్యామిలీతో పిల్లలతో అందరితో కలిసి వచ్చాం, చాలా సంతోషంగా ఉంది. మార్నింగ్ వచ్చాం, ఈవినింగ్ వరకు మేము స్పెండ్ చేసి వెళ్తాం. ఇట్స్ ద బెస్ట్ ప్లేస్, చాలా బాగుంది. అందరూ వచ్చి ఫ్యామిలీతో ఎంజాయ్ చేసే ప్లేస్, ఫ్రెండ్స్తో కూడా రావచ్చు. అండ్ వాటర్ ఈజ్ సో క్లీన్, చాలా బాగుంది. ఎంజాయ్ చేశారు. ఒక 3 ఇయర్స్ బ్యాక్ నుంచి కూడా మెట్లు అన్నీ పెట్టి
చాలా కొత్తపల్లి వాటర్ ఫాల్స్ అనేది ఈ ఏరియాలో ఏజెన్సీ 11 మండలాల్లో కూడా చాలా పెద్ద వాటర్ ఫాల్స్. ఇక్కడికి రావడం వల్ల ఆహ్లాదకరంగా ఆనందంగా ఉంటుంది. మేము ఇక్కడ పనిచేస్తున్నాం ఏజెన్సీలో చింతపల్లిలో. దీని ద్వారా మనసు ఇంకొంచెం ఉత్తేజంగా మారి మేము తర్వాత ఇంకొంచెం మైండ్ రిఫ్రెష్ అయ్యి తర్వాత మేము పని కూడా బాగా చేసుకోవడానికి ఉపయోగపడుతుంది. థ్యాంక్ యూ. ఏరియాలో చాలా తక్కువగా ఉంటాయి కర్ణాటక కేరళ కంపేర్ చేస్తే, కానీ ఇక్కడ ఈ వాటర్ ఫాల్స్ చాలా ఫేమస్ అయింది. చాలామంది జనాలు కూడా వచ్చి మనకి ఇక్కడ వాటర్ ఫాల్స్ ఆస్వాదించడం జరుగుతుంది. సండే ఇంకా ఎక్కువ క్రౌడీగా ఉంటుంది కాబట్టి ఇంకా మేము కూడా చాలా ఎంజాయ్ చేస్తున్నాం. కొత్తపల్లి వాటర్ ఫాల్స్ చాలా బాగుంది. అయితే మేము టోటల్గా 21 మెంబర్స్ వచ్చాము. అయితే ప్లేస్ ఇదే ఫస్ట్ టైం కొంతమంది రావడం, కొంతమంది ప్రీవియస్లో వచ్చారు, లాస్ట్ ఇయర్ కూడా వచ్చారు. లాస్ట్ ఇయర్ మీద ఇయర్ అయితే కొంచెం వాటర్ ఫాల్ అయితే కొంచెం తక్కువగా ఉంది. లాస్ట్ ఇయర్ బాగుంది కొంచెం, అయినప్పటికీ కూడా జనసంచారం కూడా చాలా ఎక్కువగా ఉంది. బాగా వచ్చారు. లాస్ట్ టైం మీద ఈ టైం మాత్రం చాలా ఎక్కువగా వచ్చారు. ఈ ఇయర్ మాత్రం జనాలు. స్పెషలిటీస్ అంటే అయితే వీళ్ళు ఈచ్ వన్ హెడ్కి వచ్చి 10 రూపీస్ వసూలు చేస్తున్నారు. ఓన్లీ స్టెప్స్ ఒకటి బాగున్నవి అంటే కిందకి రావడానికి అదినా, కానీ కొన్ని చోట్ల అయితే మాత్రం నాచు పట్టేసి ఇలా ఉన్నది. అయినప్పటికీ పర్వాలేదు, వెల్ అండ్ గుడ్. బాగుంది. ఐ మీన్ ఇట్స్ వండర్ఫుల్ ఎక్స్పీరియన్స్. చాలా బాగుంది. నేను అంతకు ముందర కూడా వచ్చాను 3-4 ఇయర్స్ బ్యాక్, బట్ దట్ టైం ఇంత టూరిస్ట్ లేదు. మేబీ కార్తీక మాసం అయి ఉండొచ్చు, బట్ ద వాటర్ ఈజ్ ఫుల్ ఆఫ్ వాటర్ అండ్ వీ రియలీ ఎంజాయ్. లాస్ట్ టైం వచ్చినప్పుడు మేలో వచ్చాను, బట్ అప్పుడు కూడా వాటర్ ఉంది, ఫుల్ ఆఫ్ వాటర్, బట్ తక్కువ ఉన్నారు. బట్ దిస్ టైమ్ ఎక్కువ ఉన్నారు, రష్ ఎక్కువ ఉంది, బట్ స్టిల్ పీపుల్ ఆర్ ఎంజాయింగ్. ఇట్స్ అ వెరీ ఆసమ్ ఎక్స్పీరియన్స్. ఇక్కడ 2 మంత్స్గా వర్షాలు ఇవన్నీ పడడం కారణంగా ఇంకా వాటర్ ఫ్లో ఇంకా ఎక్కువ ఉండి చూడడానికి ఎంజాయ్ చేయడానికి చాలా అదృష్టంగా ఉంటుంది. మాకు దగ్గరలో ఉండడం వల్ల చాలా హ్యాపీగా ఎంజాయ్ చేస్తున్నాం అని చెప్పుకోవాలి. మేము ఈ వాటర్ ఫాల్స్ వల్ల మేము పాడేలో ఎప్పుడు ఉంటుంటాం, కానీ ఇప్పుడు రావడం మాత్రం చాలా ఆనందంగా ఉంది. ప్రేక్షకులు వీళ్ళని చూస్తుంటే మాకు మాత్రం చాలా ఎంజాయ్ చేస్తున్నాం. ఐ లవ్ ఎంజాయ్ ఇట్. ఓకే సార్, థ్యాంక్ యూ. Fun and we loved it, but the problem was the water was a bit forceful, so we shouldn't come to this side. It was very fun. The water was very cold. We had a lot of fun. Yeah, as she said, we had a lot of fun, but and my name is Rohit. We had a lot of fun in this river, but there was a big rock which is hurting everyone, and whenever we come here we are just falling down, but we had a lot of fun and the water was cool and fun. The first time and we had a great time here, and the water is very cool though, but still we had a great time. బాగుందండి. మేము ఫస్ట్ టైం వచ్చాము ఇక్కడికి వైజాగ్ నుండి. కార్తీక మాసం అవడం వల్ల ఏమో బాగా అందరు బాగా ఎంజాయ్ చేస్తున్నారు. వీఆర్ ఆల్సో హ్యావింగ్ ఫన్.